สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 17 เป็นวันพุธเนาะค่ะ เห็นอยู่นี่สองเซียนดังล่ะค่ะพี่น้อง ดารามาดาม คนสวยรวยน้ำใจกับ ช.เชษชัยค่ะ หนุ่มน้อยหน้ามนคนรูปหล่อ เข้าไปทั้งสองเซียนเนาะค่ะ มื้อวานมื้อคืนนี่ ของมาดามคำนวณเนาะค่ะ 4004 เน้นเจาะ แล้วของ ช.เชษชัย 40 เนาะค่ะ 04 เข้าไปทั้งสองเซียน เอาประวัติมาให้เบิ่งค่ะพี่น้อง เป็นของมื้อคืนวันที่ 15 ให้เบิ่งก่อนเนาะ ให้เบิ่งก่อนวันที่ 15 จะมีอีกผู้หนึ่ง คลิปนี้จะมีสี่เซียนดังค่ะ มาดามคำนวณ ช.เชษชัย เลขลับนางฟ้า เลขมีที่มาค่ะ แล้วก็จะมีของลับนางฟ้าก็เข้าไปคือกัน ตรงๆ เต็มๆ เนาะค่ะ ให้เบิ่งประวัติผู้เพิ่นเข้า สามเซียนค่ะ สามเซียนเข้าไป ตรงๆ เต็มๆ สามเซียนดังเนาะค่ะ เจ๊ตาให้เบิ่งก่อน แล้วจั่งมาเบิ่งต่อไปแนวทางใหม่ที่เพิ่นให้มาเนาะค่ะ สามเซียน สี่เซียน เข้าไปสามเซียนเนาะค่ะ เบิ่งของไผก่อน ตามของไผก่อน เอาให้เบิ่งของมาดามคำนวณก่อนเนาะค่ะ คนสวยรวยน้ำใจก่อน ดูของมาดามคำนวณก่อนเนาะค่ะ วันที่ 17 ของเพิ่นให้มาแล้วค่ะ ของมาดามคนสวยรวยน้ำใจ สองงวดค่ะ เจ๊ตาให้เบิ่งคลิปนี้ก็สองงวดเนาะ ประวัติของหลายๆ เซียนเนาะค่ะ สี่เซียนก็ให้เบิ่งสองงวด มาตามใหม่ไปต่อวันที่ 17 กับมาดามคนสวยรวยน้ำใจ มีไผได้ไผหมานบ่ค่ะพี่น้อง ได้ก็ดีใจนำเนาะ ดีใจนำ เอฟซีมาดามคำนวณหลายอยู่แล้ว ล้นหลามเนาะค่ะ ดีใจด้วยผู้ใดได้ไผตามกับมาดามคำนวณ โชคดีก็ดีใจด้วยค่ะ มาดามคำนวณเนาะ กราบขอบบุญขอบคุณมาดามคำนวณหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา โดยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอามาตามต่อค่ะ มาดามคำนวณ วิ่งรูดค่ะ มาดามให้ 9 กับ 1 ค่ะ สองตัวสี่หาง 59 79 51 71 เบิ้ลค่ะ 99 แล้วก็ 11 สามตัวค่ะ สามหาง 951 971 991 ค่ะ มาดามคำนวณเตรียมแคปหน้าจอเด้อค่ะ ไผจะไปต่อกับเพิ่น มาดามคำนวณค่ะ เพิ่นเน้นให้เด่นนี่ เด่นตัวเดียวเนาะค่ะ เด่น 1 วงกลมให้ 1 สองตัวค่ะ สองหาง 51 71 ค่ะ สามตัว 951 971 ค่ะ สองหางเพิ่นเน้นให้สามตัวเนาะค่ะ ไผจะตามต่อดารามาดาม แคปหน้าจอค่ะ ไปต่อวันพุธ 2 ทุ่มครึ่งค่ะ ไปต่อกันกับมาดามคำนวณ คนสวยรวยน้ำใจเนาะค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอเนาะค่ะ แคปหน้าจอ แคปหน้าจอแล้วได้ไปต่อเป็นของไผ สี่เซียนดังค่ะคลิปนี้ มีไผอยู่ในใจก็เตรียมแคปหน้าจอไปรับชมรับฟังไปนำกันเนาะ ชอบของผู้ใดก็จัดของผู้นั้น ไปต่อค่ะ เลขลับนางฟ้า ลับนางฟ้าของเพิ่นก็เข้าไปเนาะค่ะ ไผได้ไผตามก็ดีใจนำ 440 ตรงๆ เนาะค่ะ 440 สามตัวบน 64 ล่าง กอดข้อกันมาจับมือกันเดินค่ะ สองตัว สองตัว วิ่งรูดเนาะ 40 เต็มๆ แบบบ่ต้องได้กลับค่ะ ไม่ได้กลับ 40 ของเลขลับนางฟ้าเนาะ ไผได้ก็ดีใจนำเนาะค่ะ โชคดีดีใจด้วย สองงวดค่ะ เจ๊ตาให้เบิ่ง มาไปตามต่อไปใหม่ค่ะ แนวทางใหม่ของเพิ่น วันที่ 17 เป็นวันพุธเนาะค่ะ 2 ทุ่มครึ่ง วิ่งรูดค่ะ 9 กับ 1 สองตัว สองตัวสี่หาง 59 79 51 71 เบิ้ลค่ะ 99 11 สามตัวสองหาง 951 917 991 วิ่งรูดเพิ่นเด่นให้ตัวเดียวค่ะ เด่นให้ตัวเดียววิ่งรูด 51 กับ 71 ค่ะ สามตัวเน้นสองหาง 951 กับ 917 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับเลขลับนางฟ้าเนาะค่ะ เลขลับ กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ ไปต่อ แคปหน้าจอแล้วไปต่อเนาะค่ะ แคปหน้าจอแล้วไปต่อ ไปต่อเป็นของใคร เตรียมแคปหน้าจอค่ะ ใครจะไปต่อกับเลขลับนางฟ้าเนาะ แคปหน้าจอแล้วไปต่อเป็นของใคร ช.เชษชัยค่ะ ช.เชษชัยก็เข้าไปเนาะค่ะพี่น้อง FC เป็นจังไดแน่น้อ ดีใจนำเด้อค่ะ ดีใจด้วย ไผได้ไผหมานเนาะ วันที่ 15 ที่ผ่านมา 440 ค่ะ ช.เชษชัยเข้าไป 04 เนาะค่ะ วิ่งรูดเข้าไปตัวเดียวเข้าไป 0 ช.เชษชัยหนุ่มน้อยหน้ามนคนรูปหล่อ ใครจะตามต่อเตรียมแคปหน้าจอเนาะค่ะ เดี๋ยวให้เบิ่งประวัติเพิ่นสองงวดค่ะ เจ๊ตาให้เบิ่งสองงวด เอามาไปใหม่ตามต่อวันที่ 17 เนาะค่ะ ของ ช.เชษชัย ไปใหม่กัน วันพุธที่ 17 เนาะค่ะ 2 ทุ่มครึ่ง 2 ทุ่มครึ่ง ช.เชษชัย วิ่งรูดค่ะ เพิ่นให้มา 5 กับ 7 สองตัวสี่หาง 51 53 71 73 เบิ้ล 55 77 สามตัวค่ะ สามหาง 571 573 557 วิ่งรูดค่ะ 5 กับ 7 เด่นเท่ากัน ช.เชษชัย สองตัวเน้นสองหางค่ะ 51 กับ 71 สามตัวเน้นหนึ่งหาง 571 ค่ะ ช.เชษชัย ใครจะไปต่อแคปหน้าจอเนาะค่ะ แนวทางของเพิ่น หนุ่มน้อยหน้ามนคนรูปหล่อ แคปหน้าจอแล้วเฮาก็ไปลุ้นใหม่เป็นวันพุธเนาะค่ะ กราบขอบบุญขอบคุณ ช.เชษชัยที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ มาไปต่อค่ะ ไปต่อเป็นของใคร เลขมีที่มาค่ะ เป็นของเลขมีที่มา เลขมีที่มา วันที่ 15 ที่ผ่านมาค่ะ 440 64 440 สามตัวบน 64 ล่าง ของเพิ่นวิ่งรูดเข้าไป 0 ตัวเดียวเนาะค่ะ วิ่งรูดเข้า 0 เลขมีที่มา กราบขอโทษขออภัย FC แทนเพิ่นเนาะค่ะ สองตัวบ่เข้าบ่เดินเนาะ จับคู่ไม่มาไม่เดินค่ะ วิ่งรูดเพิ่นก็ยังบ่หลุดค่ะ สองงวดเจ๊ตาให้เบิ่งเพิ่นก็มาอยู่ วิ่งรูดของเพิ่นเนาะ เลขมีที่มาก็ยังมาอยู่ค่ะ งวดละตัว เอามาไปต่อไปใหม่ค่ะ ไปใหม่ เลขมีที่มาวันที่ 17 ค่ะ กราบขอบคุณขอบคุณเลขมีที่มา ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณหลายๆ ไปใหม่วันที่ 17 เป็นวันพุธค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 0 กับ 1 สองตัวสี่หางค่ะ 06 07 16 17 เบิ้ล 00 กับ 11 ค่ะ สามตัวสามหาง 016 017 001 วิ่งรูดค่ะ เด่นหนึ่งหาง เด่นหนึ่งตัวเดียวเด้อค่ะ วิ่งรูดของเลขมีที่มา สองตัวเพิ่นเน้นให้สองหางค่ะ 16 กับ 17 สามตัวเน้นหางเดียว 017 ค่ะ แคปหน้าจอเราไปต่อวันที่ 17 กันเนาะ ลาวพัฒนา 2 ทุ่มครึ่ง ชอบของผู้ใดก็จัดของผู้นั้นเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ อ้าว คลิปนี้ขอให้พี่น้องโชคดีกันทุกคนเนาะค่ะ กับลาวพัฒนา กับสี่เซียนดังเนาะ วันนี้ขอให้มีความสุข ขอให้ร่างกาย สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ